ora pana chulko manina nina nasma saka chiko ka ya chulko anna na hanina tha man sa nasma ko ai chulko matai china ta ki shong le ya ke pa ka pa mondoli ugen so mong ba ya no a ba a nam nam ka pa du ka pa lang ko aro isro de de ka pa lang ko isro na kha shok ke Ola keniko oneng parako nakna namen khushong be a plagna sangbang hi salam ko ani nokdang ni aro mondole ni talba khumani salam ko sakang kinan kedai jisu kristo ni imo sina khushong be a iso sakang kan pati kinan ani skani aro bi ani wa nang thaman cha nachman tinko mandera be e dam chak swaha aro nake den thaman cha salam kha aha ang baksari bapha gapa chingko gali salba gapa da bakhmani ang baksa khalam kha ong ang sa bimbal e sangma da sio chadin nga te ni sokata ha wa wanda ke an chino gapara ngoni mi sokchi ke sangma baladan mondole ni biwa ethni outreach secretary ong ang baksa missionary na on khang gapa isoni abao dang de ke na ba namma khatha ko agan pakna re anna thang ko thading gapa saksa wa acha sakatham ba na shmani salam ko ra chakna ar chi salam ko na shmano skana isona ra sang ko ona ya sakatham gen chu oba cha ba thade na salam ne na ra chaka salam so come tella na shna ko ba matella nechani program again sima mang ba ya no ma ga parang sanu aitan ina phag parang ba a de da ba pangen ba ko ra ina a knal ba man sala ba ne ba ko ra ke ken ne na na so na kha dong so ina and again i so ni ba kristo ni mundo ni ko ga ni yo ma ga parang sanu aitan phag parang de ka san ku mong e isoni khapau phangchake mondoli kurakani namen mondolina mangrakatani blakatani ochomota andake makhangchi ba na sram bakrame isoni khapau kros ke ganyo isulko olakyanyo aro mondoli ni pa khamanga bakrame khamko kha anku genne kha dong suinga antuna ya program na atan kumantam ekstrami program na namde gapa thei ko namde gapa phangcha kani ko don swa ha thoi sheni odai chi bri pot sauni ko don swa china sa sro ko phora ki barong thang de e phora ta ha isak kanang gapa me chek sakan thi nok nok thang ko raka ya no phangcha ke mana an chen ya khang gapa ya program ni khang pa thamo iso ko olak yan yo ya phangcha ke an chen mai da ko bas kiani an chen sakan china jinok dang na ganang chen yana phangcha ke chen isoni khapha ko nyat na isoni khapha ko chan chrim na hai khan de isolo di chen na shwata ko aro ulakya ko mana khra ga pa chi so ji ho ba na chini iso chini ga de chini ra ja ho a ya somo yo ga de chinga na iso ani mukhang na irung thala ni mukhang ta ulakya ni ra ko นักหนอเนงอนเดเดชาเจไคออกมาอันนี้ข้างเองยังอันนี้เดพเพจคริสโตชินอัตสักการณ์นั้นดูการตานิโกเขมักอันนี้กดนะฮะอันนี้มีสักเดชานักอิมข้างอ๋อนักอิเดรังเน่สนาคุมันเน่นักอิเขมักคุมันเน่นักอิเดพันเดจคริสโตเนี่ยชิชิพิโอคุมันเน่เดเดยานอซิงะมาจังสังเกตต์ผมดักเองอนอันนักโกลักเองอนนังอีขับพาก็จะสักการ์ที่นั่นอาอาการที่นะบาดเจ็บสักทั้งทั้งหกตั้งรังมีพากระปารังมากระปารังเดรังรังนักโบราณที่นั่นได้บาดเจ็บสักการ์ที่นั่นนังอีขับพาก็นังอาเกต้าลักเก็บพาราเปชินะนังอีขับพาก็นังอันอาการที่นะนังส่งทาร์บันชินะอุวินะมาชินะรักษาชินะแต่ทำมันซะอังกัดทางก็พักวัดอันรักษาเนาะอาสิงกับปาสักการ์ที่ก็Ya semua itu nak jumpa kuat eh, Yesus nabi ya, Amen. Nukbang ko rekani jaman, antena, nambah gapa, pangsa kani ko, ya program ko, ungate, don suaha,
อรอยนูมาจากปางสันนุไอจ้าเดรังนั่งอาภาปางบักปลายนั่งแม่นมาจากปางสันบุกตังครกไก่กับปางองจ้าอินาภาปางบ้ามุงซงกับปางบุกตังครกไก่เนาะมุงซงกับปางอุ้งอ่ะอาเดรังบ้างบุกตังครกไก่เนาะมุงซงกับปางอารอพักมาข้างชนะขาดงสวนีเดรังงานอุ้งอ่ะอันไม่จำเป็นอันซึ่งยามุบริโกรักษาโยนุกดังระมุสุงกับองอันซึ่งอันซึ่งอิสุลิขัตชกนี้เป็นเกณฑ์มาดับบอสิงเอานี่อันซึ่งนี้เป็นเกณฑ์มาเดมุกดังของอันนั้นมุบริโกอันนั้นขังพระกบันอินสติทูชันรังโกอับบาสินัสขังบังอิสุลาระนุกดังโกองอันซึ่งฮะเนี่ยอันซึ่งอับบาสิงเอาได้เกณฑ์ยานิโกนักเกณฑ์มุ่งดุริดงทินัสคังอันกับปั้นองค์การไอเซชันเป็นอินสติทูชันดงทินัสคังนกดังันอิสโอมีองค์อาจิงกับปะองค์อาเรื่องนี้มุ่งดุริโอบาทนี้สุสัยเกี่ยวสงสารโอนกดังันมุ่งส่งกับปะองค์เนี่ยอันจึงยังชอบสมัยละอันจึงสงสารนี้อันที่จัดนี้อันที่สมินุกนี้อบรมสารคนยัตินเก่งสมเด็จวิจารปฏิการที่เคร่งยัตสิสังสมมาโอสงสารระปนุกดังระระปัจจัดเกมุกนี่ก็ตาปฏิการที่เคร่งนำกระป๋าบานำมาเนี่ยโคนักนำมันเนี่ยอันนี้ว่าสุดก็มักมีการงบประเด็นการเงินเงินสวัสดิ์เจ็บอย่าไปเชื่อเรื่องบาจันทีนี้เรื่องบาอินทร์ป่ะเจ็บอย่าไปเชื่อเรื่องบาจันวันนี้คุณยัดเงินเงินสมเด็จสงสารเด็กจัดเด็กเสด็จสิจกอิสระขึ้นนั้นอารวันตะเกะมาขังชนะขาดดวงอันนี้เบเบร์อันนี้นั่นเองบล็อกอันนี้อันพอดีอิสโอคุสคังดูนั่นนี่อิสโอน่ารักแค่นี่อิสโอคุรักแค่นี่อิสโอนี่ขัดนะขาบเสียนี่ยังนักปางพอดียังสั่งสมัยเอาเดินมาหน้านี่อ่ะฮะอันเช่นอาจจะส่งก็มักคนยังเป็นเกณฑ์สมัยเด็กคังน่ะบัตรเดย์โปรแกรมเดย์บัตรรัวฮะอันที่นี่มันดูยังงงดาวบัคมานี่คมันอารวันตะเกียดทั้งทั้งทั้งมุ่งดูยังว่าสูนุกบังอาโปรแกรมของขวัญซึ่งยังชอบสมัยละงงอัตตาทั้ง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 โปรแกรมของอัตตาสังเวยนักบัตรโปรแกรมของดวงจันทร์มุ่งดูยังกับตาบะบาดสตาดินกับปารังสข้าวดวงจันทร์มุ่งดูยังกับตาบะบาดแคมป์กับปารังสข้าวดวงจันทร์เฮ้ยมันอังกัดทั้งอังกฤษสมุดเป็นงออังกฤษโบราณเป็นงอยิสกราวันเกิดจ้าซันเดย์สคูลเดี๋ยวเป็นยารังมุ่งส่งกับป้าองจ้าองจ้าองชมตานังชมตาอันนี้เป็นทั้งดักบัสเขียวนั่นนี่ทิชชู่ก็นั่นนี่โปรแกรมของดงจ้าเองมันชื่ออะไรดักยังเกี่ยวสารมังมังมินิสทรีเกี่ยวสารดงอ่ะชัดเจนชัดเจนนะอับบัตเชนเป็นมินิสทรีว่ามังมังบริษัททางซังแคมป์ไบเบิลแคมป์นี่ก็บอกว่าตาอุจิจันมาจันมาชื่ออะไรอ่ะข้างอกดาวกับตาดายกูระดงพายจะจ้าชิเชล่าดามารังก็สิอาอารมณ์บ้านนั้นแบบบาดเจ็บก็เลยจ้าแบบนั้นสักอย่างอัตยานั้นบาดเจ็บก็เลยจ้าโอ้ไม่ต้องโปรแกรมของอัตยานั้นเลยก็เลยจ้าที่สนิทสาวนั้นจันมาจันมาเรียกก็จะนกสักเพื่อกินจ้าอีสุนิขัตนาขาวเชี่ยอีสุนิขัตนาสกีระนาดีอันยังคนกันเรื่องยังชอบสมัยวันเด็กอันซึ่งวิญญาณก็จะกี่อันเจนอะไรก็ตามมันต้องกี่อันเจนอะไรก็ตามสมันเจนอะไรก็ตามตัดคลิปโปรแกรมร่างบังอาหะน้ำหนักพักโคจักส่งอินยาเอพีดีแค่จักกมักโคน้ำหนักพักโคกมักชินสุขตากมักชินขนาดน่ะมันนะฮะเห็นปะจังยิ่งทำงานที่นี่ที่นี่เย็นสมเด็มอร์ไลฟ์ส่วนเดียวนี่ก็ตามอารวันตะเกนุกดังนี่ก็ตามก็ไม่มีก็ต้องยัดเงินเงินสมอดีสขังนับประเทศของศิโรราคุสะนักการนักการสขังมันดูยังไงเช่นพามรังดงจ้าเล่เดือดปะรังเช่นข้ามันพายจ้ากับป้ามันดูยังไงก็เดือดละ
อันนี้มันบ้านบ้าเพลงนั่นว่าขับทานาเขาเชียนี่สเกอุนานี่เอาบุญชักปานี่มันได้รังอีสองนี่ขับทานาโอเคแล้วก็เข้าหนักกันโอรักที่นั่นสกันนี่อารมณ์ข้างหลังโดยใจเย็นชิมอเดมข้างหัวอาสนะเสกกันอันนั้นชูระมอนโดลิโอชูระมอนโดลินีเมมเบอร์อันนี้มันชูระเดลซานอกรีอาเนาะมะข้าวอาสนะเสกกะบาลิตามะข้าวอาสนะมันนะอุโนซามะข้าวนั้นเสกเสกกะโปรแกรมของบ้างกำลังการสกิลนั้นโปรแกรมว่ามะข้าวอาสนะเสกเสกกะมันสกีกับปะโคมะข้าวทักเก็มันนะเลขาร่างไรเสียสีร้านะจุดพ้นค่ะยันดักกระเป๋าังคางงอ่ะอันนี้บ้างยาสาวสวยรังงงก็มักชิงโปรแกรมโปรแกรมกันสมัครสักทุกที่ตัดโปรแกรมเองอ่ะนี่มังบ้างกระจายนกรังโปรแกรมต่างงานยังคนกลางตอนนั้นส่งเงินมันอ่ะกันจ้ะนั่นส่งเด็กเงินสัลลารีอารบ้าข้างอับบัตชิบักทำอะไรก็มักชิงอันบักไงอ่ะยาพากันจ้ะนี่ก็มักงยันอันนี้เก่งอ่ะอันมักคังกระป๋าเบนช์ฟันเดมคังกระป๋าอาสงสักการันเดตเอาโรเล็ตบางบางไว้ฮะขีสังจีบาลิตันขีสังจีอาสงน้ำมันนะขีสังจีนัสะเล็กทุกังอันนี้มันยังก็มักคนอีกรูปแบบเดิมนะอันซึ่งนี่นกดังโคทารินันงามีนกดังสคังกระป๋าขีสุนีขับทากูสกีอุจินันงามีมอนโดลีเบเบนมงสุงปองอ่ะเนี่ยมอนโดลีอะไรไม่ใช่บลักปองเกนมอนโดลีไม่ใช่ดาวรอกปองเกนนกดังโคทาริชินานางานิโคอันซึ่งยังมอนโดลีบังวีมือน่ะยังไม่ได้ปะโปรแกรมโคองอัติงาเนี่ยฮะเดี๋ยวเราชมมุตตาเอ็มันยาพอดซาทวิสเกลได้ชิบรีพอดซาวันนั้นยิ่งสักนางก็ไม่ชักสักันทีนกทังโคร์รักกันมาดิสกนังบะเมสสักันทีนกทังโคร์รักกันอันดีบะกกะกะปะอุคุจักทังชีเพเอกาลานี่มานะยันมึงบริโคยันนิโคอันเซนดาโลดิสกละนั้นมันยันมึงบริสข้างกะปะวันดิสกนังกะปะยันนี่มันเซนยันนิโคนักกันดิสกนังกะปะกันนี่กระเป๋านกทังโคระกันยิ่งมันอันเซนยานอนิโคเนี่ยน้ำมันเย็นเอากระทังกระเป๋าบุกกระกระเป๋าบุกกระมันมาจีนักกันเอาบริกระเป๋าพีเอกาลานี่ยิ่งมันอันเซนยานองนักกันเห็นอะไรนะดิสังกนังกระเป๋าเมชักเนี่ยมากันนะยานเมชักนักโปรแกรมเห็นมันอารมณ์ทั้งทั้งมันซะมีสักละมาดานกทั้งคนกันอยู่บ้านนกดังคนกันอยู่มองส่งกระเป๋าไม่อยากนะจิ้มแบกบุญนี่มากันนะมุดแบกบุญนี่มากันกันสวยจังเกอร์บูกรุยจังเกอร์บูกรุกระเป๋ามีสักละคู่บางสมัยนั้วมันมีสักละแบกบุญ of the society แบกบุญ of the family บ้าสุสัยนี้สงสารนี้จังเบอร์โบกรงอ่ะนกดังบ้างมีจังจังเบอร์โบกรงอ่ะไม่มีอะไรเลยสักหน้าสั้นเซนมันพากุปารานาเดเดจังอะไรมามุสเคนตรงจวนิทันชินานังจวายันอันเซียโอไดชิบลีกุมะคนยันต์เงินชิมเดียเซสักกันจีน่ายันบอกอ่ะสีละนะนังกรีกันนังเดี๋ยวกุมะคนนี้กันนังดาวเชนเชนอาการตอนนี้โคตรกัดนังนังนึกใจนะยังดิสกนังกระป๋าสาวคนใจดิสกนังกระป๋านี่มากันนะไม่นักบ้างดิสกนังกระป๋านี่มากันนะแมทริกโก้บายูนิเวอร์ซิตี้บริคาวท็อปเทนนองพาสขัดกระป๋ามะเลขามันกระป๋าคุณมะบาดาดังกระป๋าออฟฟิเชียลโพสิชันนองกระป๋ารังคุณดิสกนังกระป๋านี่อาการเกินมะสักวันจะได้ดิสกนังกระป๋านี่มึงอาการนะอันที่พบกันนี่คนเนี่ยเป็นเพียงสมอเดย์ยาทวิสเซนีโอไดชิบรีพบกันนี่คนเนี่ยเป็นเพียงสมอเดย์นอกนะอันทั้งนี้ส่วนใหญ่เลยกระป๋าจิโฮวาห์นักเห็นนะนี่มานะอันทั้งนี้ส่วนใหญ่เลยกระป๋าจิโฮวาห์นักเห็นนะนี่มัน
ยกิสักกนาลปาระสรงงานยอดเด็กตัวอ่ะยิสักกนาลปาระจีโฮวานาเชนเกปาอุ่งอ่ะเอาเด็กจีโฮวานาเชนนาระบาอิสุลาเชนนาระไม่ตักบักโกยิสุลาเชนนาเอมาอากานาอันซึ่งผู้อิสเชนีโอดายสาพบสิ่งนี้ก็อันซึ่งผู้อันเก่งสมเด็จนวากานาEnglish sasso nyagana the fear of the Lord is the beginning of wisdom nemana Jehovah na kena nyera uwiani abad singani unga nemana uwiani abad singani yana ceng disek genang getah nemana kaneon English sasso ni kan gen semuade yako wisdom nemana wise nemana Terus kena bangun wise, berwisdom ni mana agama ni kena kian. Orang yang sasso disek kenang gepa, ba uwiani ni bangga potongan ukropia. Ni mana yang disek kenang gepa lah, yang orang na the fear of the Lord, ba Jehovah na kenang ni lah uwiani abad singan ni orang.ไม่เคยมันจะดิสกันนั่งกับคนอับบัตเซนเกนไม่เคยอุ้ยนี่อับบัตเซนเกนไม่เคยวิสตันดงเกนไม่เคยไวส์ดงเกนทุกคนอยากเป็นเกนสมเด็จอันซึ่งอุ้ยนี่เอาดิสกเสียงนี่เนี่ยมันนะยังมึงเกลี่ยกว่าสมกับเกนอุ้ยนี่เอาดิสกเสียงนี่อินวิชั่น knowledge เอาวิสตันอย่าพันเซนอุเวียน knowledge นี่มาอันเป็นสมัยยันอุเวียนหรือมะยัน knowledge บ่อุเวียนก็ร่างอันเซงอะไรเด็กฮารังก็ปวดใจที่วินาศนะตั้งแต่ institutional school หรือ college ทั้งหมดที่เรามีที่อันเซงอะไร knowledge ก็มันนะอุเวียนก็มันนะอันที่บ่อยากดิสักเซงอันนี้บ่ wisdom ยันเด็กอิสรุนิสาเรียบอ่ะอันเซงปวดใจเอ็มนะตาวก็ว่าได้รู้อินเทอร์เน็ตลังก็อันเช่น Google ลังก็อันเช่นบราวส์ข้าจักรนอันเช่นสเตปจักรนบางอ่ะไม่คนละวิญญาณก็ไม่วิญญาณก็นานาเนี่ยไม่คนละวิญญาณสิ่งก็ไม่คนละอันเช่นนี่ finger tips อันเช่นนี้จักชินอันเช่นมันนายเกนไม่คนละวิญญาณสิ่งไม่คนละวิญญาณสิ่งก็ไม่คนละมันสายเกนยันนักบวชเนี่ยนะ knowledge เด็กนั่นเช่นโบราณที่ที่รันชิมานะอันนี้เป็นดิสก์กนาอันนี้ก็บ่าววิสตันเนี่ยนะอินเดียอาการบ่าววิสเนี่ยมาอาการกับป้ายาระเจ้าพ่อบ้านังคินนันยนิสังอาบัตเซงะเนี่ยมันจังทุเรศเนี่ยโอดายสังพบสิ่งอารมณ์กับเป็นสัตว์นี้บักราวันกับป้านักน้ำมันเกนเจ้าพ่อบ้านังคินนันยนะคินนันยนิสังอิสโซนาเคนานานิซาเนี่ยอุยานิบางสักกนานิบายาววิสตันพเดมันนากตาอัมมาเนี่ยนั่นเซนยันนักกาตอนเด็กไม่ตักข้อจิฮวานาเคนาเนี่ยมากันนะไม่ตักข้ออิสโซนาเคนาเนี่ยมากันนะทวีสเซนโยเซนิโดมาจิฮวานาเคนานี่อะไรนำดีตักข้อมาเชนิโอ้อะเนี่ยมานะอิสโซเลคนานี่อะไรนำดีจากโอมัจฉานิโอ้งะนี่มานะอันเช่นกันเมื่อกันอันทั้งทั้งโควิยาน้าอิสโซเลคินกับปามาคินดีจากกับปามาน้าอันทั้งอันทั้งโควิยานั่งโคมันเดียนี่เดินน้าอามักคดีจิอิสโซเลคินน้าอามักคดีอิสโซเลคินกับโอ้งะนี่มานะให้ด้านนั่งนี่ดูจากอันนี้ร่างโคนังนี่มันดูเรียกที่ฟงเอ็บักรานี่คุณอยากจะอากาศน่ะมันน่ะบัดงานอันเดียบอิสโซนาเคนนาระอุนาบังบัตตานังนี่มัทเซนโอมันเดนกีจาโอนังนี่คุจูริโอนังไมโครตักเกียงตารางบริจาคเงินที่มองมังบังอุลุมบันอะไรอิสโซนาเคนนามังอังฮังตากบักรมาออสคิโอบาบังอันเดียบังโอบาอังฮายาฟากานะอังกฤษโปรไลน์มาเป็นสมัยโอ้โคเลชนับเป็นนับไม่เป็นงอดีเอ็ดโปรไลน์มาตัวอังบักซาสลันจีโคเลชเรียกปั้มมีจุดสักซาดงอคลาสเรียกปั้มมีจุดสักซาดงอเดียอันทั้งก็ตั้งแล้วกันสังอันเดนดักพรีสุนักเห็นนะอันเดนดักพรีสุนักเห็นนะเห็นนะทั้งก็อาการสมัยอ่ะ
ครับสังกลับสักบรายโอ้วังนี่จังกิทางันยิ่งมามงานุฮัจันเองสันคิมานะก็ผู้ขารุนนับบาสุนเดครับซารุนนับครับซาอันดีบักยันทางก็พังนากันนะอันดีตักตีสโวนักเห็นนะนิมากันนะอันดีตันจัมมานนเดียบักขับรถจักรโอโคดงะฮะเดียโอโคดงะฮะเดียบักขับรถจักรอันดีบักโอโคดงะฮะนี่บักยาอยากฟังกันวะอันดีอิสโวนักเห็นนะนิมานะอิสโวนักเห็นนะอันดีนี่อันนี้เราสังเกตกันนะอิสราเอลที่นั่นเนี่ยนะนำพิจารณาเมชานีปุ่งอ่ะนี่มานะนี่เนี่ยน้องเนี่ยทารับน้ำสังเกตเนี่ยนะดิสก์กันน้ำก็ตั้งยังไม่รู้ไงน้องทารับน้ำก็จุดพร้อมใครนะยังดิสก์กันน้ำเนี่ยนะอิสราเอลที่นั่นนี่สักกับบัตรเนี่ยอิสราเอลที่นั่นนี่น้องนี่มันเดินไปข้างโน้นเกิดจะได้ไปยังนี่มันโดนยุบบักไรนี่ตาวกตาอันเช่นนี้อิสโคโอลักยานีบะอิสโนรักมัทเทลานียังสันอิสโนรักยานันองจังเดี๋ยวมัทเทลโอมังเดนจะเอานำไม่ใครจะนิทังอ่ะไม่ตะกปาขับทารังก็น่าอากันอ่ะไม่ตะเกียรีรู้อ่ะไม่ตะกคำลงก็ค่ะยาสันอิสโนรักยานันอยู่เดนยาสันมุ่งสุ่งกับอิสโนรักยานันเนี่ยมันอ่ะนะอ่ะอุณอิสรนี่ข้างอ๋ออิสรตรงอ่ะอิสรนึกยังอ่ะไอ้มันอ่ะทางกูนี่มันนะนะเจ๊ใครมันเดินมาข้างอ่ะมันชนะบ้านเราเดินสมอเด็กยาสั่งอิสรนะเข็นนั่นเด็กนั่นนี่ยานอกนะพุทธนิยมกันนะอันทางนี้ส่งอันยงเรียกป้าไม่มานะอันทางนี้ส่งอันยงเรียกป้ากงเรียกป้าอุ้งจ้าอิสระเห็นกับอะไรบ้างอิสระกันนั่งไปมามาสั่งแบบบุ้งดีกับปังจ้ะส่งกับปังอิสระเห็นกับปังว่ามึงบังดีจ้ะอยากอิสระกันนั่งไปกันไหมอันเด็กทารกนี่คนจริงนักสิ่งเอาอย่างนั้นบัดดันนะอิสระเห็นนะบัดดันนะอิสระก็ดังนั้นก็อิสระสั่งกับปังอยากคนเอาเงินอารมณ์อิสระนี่ขัดทักคนนะโบราณนะอิสรีขุราก็ขึ้นนานะนับทางนั้นอิสรีนั่งเย็นอิสรีขัดทานะขับออกเช่นตรงเย็นอิสรีขัดทัศน์มันเดินเอาอุ้งยันคนเย็นวิสันคนเย็นนวลชดันเช่นเดียวกันที่มันจะบังเย็นมาในเย็นยังคนจะบังเย็นมาในเย็นที่เดียวกันอุ้งยันคนนั้นไม่ใครจะเข้าเย็นนั้นไม่ใครจะยึดทางเย็นอิสรีขัดท่าอันนั้นอยากอิสรีกำลังงานก็อุ้งยันดังนี้บอกมีอันนั้นอิสรีนั่นนั่งนึกกันยันนกทังโคร์กันยิมันอาการต่างๆสิ่งนกทังโคร์กันยิมันอันที่สักการเจียนนกทังกันนังนกดังกันนังตั้งบ้างอาการเบื่อเบื่ออะไรเนาะนกดังเบื่อเรียบร้อยจ้ะนกดังกันนังที่สักการเจียนอันที่ตารางบ้างนกทังโคร์บาสเซนมันจ้ะนกดังตารางบ้างบาสเซนมันจ้ะอันที่อันทังทังมามังซาโลบ้างอังคุเดียนมันนี่ฉันบ้านนกสังกัดเฉดบ่อังเงินนั่งกับตาหมากบางคนบ่นั่งกับผากบางคนบ่นั่งกับตาหมกควงนั่งบนตาดังบ้านจิมบ้านเสียนมันจ้ะอันเช่นสักครั้งเจียนเดินทางเดินทางนกดังละหัวอัดเชียงเดินทางเดินทางนกละหัวอันเช่นอัดเชียงเดินไม่ควงจิมบ้านเสียนมันนะนั่งไม่ใครมีโซนี่นักนับผัดจิมมันนกก็อิสระพัฒน์นกดาวน้ำไม่ไข่จังยิ่งทางเย็นไม่ไข่นะนกทางโคตรเย็นไม่ไข่นะนกดาวก็สลายเย็นยากคนเดินอาบาสีน่ะมันเย็นอันเช่นนกดาวก็อาบาสีน่ะมันจะเย็นเช่นมังบ้าอันนี้บ้านน้ำไม่ไข่นกทางโคตรเย็นน้ำไม่ไข่นกดาวก็สลายเย็นยากคนเดินอาบาสีน่ะมันเย็นเดินทางเดินทางอบุษราโกอบุษราวันเช่นอัจฉริยะเดินทางนกดังวันเช่นอัจฉริยะกรรมการเล่นนำกับปะกับปะตรงไอ้จ้ากรรมการเล่นนำกับปะมากับตรงไอ้จ้านำกับปะนกกรรมการนั่นตรงไอ้จ้าอันนี้เป็นน้ำไม่ใครยังนกดังจังที่ทางเย็นนกดังน้ำไม่พูดตะเกียงไม่ใครตะเกียงอุ้งคืนอับปะเสนามันนะเห็นหรือไม่นะไม่ตะกับปะนกทางโคตรกะดิสกันนำกับปะนกทางโคเรกะอายาเรกะนี่ก็บอกว่าสิ่งนี้อินเนชั่นใจคนเบลเนี่ยมากันนะเบลบ้าง
building ba rakka nore manu salagora bolo roja bolang roja building gapade barakka and gapade khumi rolongja and de ba wala batesa da rolwa namro wa sro wani donga ano tangko rakka ni ma agane ngon yano literally nokho rakkai gapa ko yano maksong zanya literally nokho rakkai gapa bo wa ara ko zakhale siman rang ko anche rang ko zakhale nokho rakkai gapa ko yano maksong zanya ani man ni sikna bare nokho rakka na tangor kana na ni gam nan nokho rakna ji kham kha ni nokho rakna anche ni ha to kham kha ni ko bakna ya ko no maksong zanya andi ba nok thangko rakka himani khang gupade rakna nangani de nok thango bebe la anko rakna nangani isolo bebe la anko rakna nangani na is khang pa pa ma gupa gata pa gupa gata bege pa gata bebe la ani isolo bebe la anko rakna nangani nambat ata nangani brak batat na nangani una reba nok thangko rakka non relationship nang le mani relationship de kepa araba se kepa de kepa ni iso baksa relationship nang le mani ya ku sang kepa le cina hari cina nang ani ni zaman no de kepa se kepa ni bisa ko relationship nang le mani ya ku rekna nang ani hari na nang ani nok dang kor ka ni ma akan gel sem ode nok ko ya no mak sama ida nok kor ka ni and di bang wan bebe ra ani al ba relationship nang re mani ko nang mat na nang ani ni men ya no nok dang kor ka ni ma aga ni ngon na ni ma ga pa ni na ni tha pa ni na ni de ga pa ni ni so bak sa nang re mani ya ra mai o ya an tha tha ko lihat nak teman dia mainnya belaknya mah bergerinya mah ogroknya mah main tak dia ruko niat si nak teman dia dia kengke nukni magapa nukni pagapa nukni jegapa iso paksawan nang lemani nang kepa nang lemani bongsa sekepa sejban disepo maapa pagapa degang maksa nang lemani mamu salba nang na manjawa Nenang iso baksa nang remani ko rekam baksa nang Ketika sepan di sepo maafa dedang di sepo nang gepa nang remani ko rekna nang gen Relationship ko rekam baksa nang Antini spiritual life Gisip ni kita janggi tangani ko rekna nangani Harina nangani Isekniga janggi tangani ko sekarang lepas itu hari jadi semua dek Atini ya mental memakana Emotion memakana Ya gisek memakani tak wakana tinggalkan spiritual life kong akana tinggal Jangan atini gisekni bidengo Iso baksa nang remani Haru ni zamano Emotion nema akan gel semua de mande sakang jane emotion de ha sanche bangbata ni no ma chi gen emotion nema akan gel semua de mande he achi ba sakang jane anche ara gamma kan khushyo smai ja gamma kan dukong smai ja gamma kan khao nang smai ja den thang den thang emotion ka chan thag rong a de kon kha thong ni hi sne muwa ni nema ga na anche mande he achi ba sakang jane Maita namanya ansa maha hode kushyonga. Maita ansa na namdi sakta obosa ne nakkape ikba obosa o ansa daka hang hode ansa dukunga. Unaka maita sauba ansa sakta tani kon ahang hode ansa na kao nanga yan nakapa. Unaka ya spiritual hidanding ko ansa na maina nanga hisip ni kita maina ansa na thayna nanga ya emotion jeta kode mangrakyan. Emotion but to me kao nangani ko jin matam de kha control kha na man cha kao nangani ko matam de jin control la to bang we can ang ni control la to bang na chi ba kan control ba ko ya mo
นี่มันขันโซ่ขันแล้วมันจะทำให้เขานังจะโดนเด็กมาตั้มเด็กดกกัดเต้มาตั้มเด็กใส่ยัดเต้นบักบัดตรงอ่ะมองนี่จะนั่งเด็กมาตั้มเด็กยุบองจะโดนเด็กยุบองอ่ะฉักนั่นมันจะจะโดนเด็กอันทั้งนี้จังกูขอได้กับปรังบะตรงอ่ะอันทั้งนี้จังกูขอได้กับปรังบะตรงอ่ะอารวันนักเย่คุชิองทั้งมักเก็บมาตั้มเด็กหากระทำเรื่องอันตรกับรังบัดว่าคันโซ่ตรงจารมุ่งฉันสั่งเช่นดีสักนิดก็ตาหนุกทางความฉันหนุกทางดีสักนิดก็ตาทารีย์ไม่ได้ยานังกบัดสิงาระทารีย์นักมันน่ะอิมมูชันเดือดเลยยานี่มาเช่นรับมาก็ตาตาลูนังนึกใจยันยังป่ะดีสักครั้งนี้มันอาการอัตโนมัตินะแต่ยังไม่หนุกทางก็รักกันเลยยันหนุกก็รักกันก็มักส่งใจอ่ะอีโซ่บักษันนังเรมันนี่มาพาดูรังบักษันนังเรมันนี่ยังพอรักกันนี่วันนั้นเรื่องนั้นวันซึ่งนี่คลาสของเราเซชันของเราบันซึ่งทางข้าไปซ่านี่ก็ตาจินุกตาวันนี้เรื่องนี้เราพัฒนาตัวนี้อะไรกันบันซึ่งสมัยมันยันซึ่งวันเด็กวันกบันยัดยันนี่มันนุกตาวรักกันวันเด็กปังอาร์กน้านังนี่ดักน้านังนี่ข้างข้านังนังนี่กันนังนี่ไปยังกมุดกันอ่ะอีโซ่นี่สังอาบัตเซียงอิสระพังชะกอนชะบัดเซียงนี่มันกระทำกับเราอันเช่นกระทำปะคนกังเกงโกกากระปะนี่มากันนะโกกากระปะเช่นเดียวกันกันนั่งกระปะเด็กนกทังขรกะโกกากระปะนี่มันถ้าคนโกกากระปะนี่มันยานุอาการเนี่ยแต่โกกากระปะคนเช่นเดียวกันหมดเลยพอดกันยานี่คนอันที่ขบันกันพอดกันยานี่เสียยานุอันนี้ว่าอันทันเรียนยังกงเกกับเราคุ้มสนกันนี่มากันนะอันทันเรียนยังกงเกกับปะมึงกูไม่รักกับปะมันเดินยังกูก้าวอ่ะอันเช่นสักช่วงคนที่เราเสียบคนเนี่ยเป็นเด็กสาวก็สักนิดก็ตาเด็กอันเช่นอีสูงก็โอลักที่กับปะรังก็อีสูงเบบีรับปะรังก็ก็สักนิดก็เด็กกูก้าวนี่มากันนะอันนี้ว่าเนี่ยสักช่วงคนเนี่ยเป็นเด็กสมดพอตุนิคัตสินะคะแม้แต่กับปะคนกุกกะนี่มากันนะยานุอาการนะกงเกกับปะนี่มันนะยานุอันดีปะอันทั้งนี้เดี๋ยวนี้มันกงเกกับปะอุปสรรคกันนี่มากันนะสมมตินั้นสมารามาคุเรฮีจักปะคนสักส่วนก็จะได้อีส่วนขับปะก็จะได้กุกกะกับปะนี่มากันนะแล้วเราอุณาเกบังอันเซ็งปะเงี้ยยานุนักกันพอขี่ช้างกับปะสินะคะกันพอตกกับปะนักกันพบลงเอาบ้างอันเช่นพอแม่เงี้ยพบกระทำมันก็บ้างสินึกเงี้ยพบกระทำว่ากันนะคือสักก้องกาวระเดียนี่กับป้ากุกกะกับป้าละมาละคือสักก้องกาวระเดียนี่กับป้าเนี่ยมาละอันพบบ้านคนนี้เป็นเงี้ยเช่นพอล้านเงี้ยก็อาการนะกุกกะกับป้าเด็กมันมาสรุปขัดเข็มก็กันจ้าพอล้านเงี้ยก็อาการนะเนี่ยมาละพบตัวคนนี้เป็นเงี้ยเช่นเลยขาดึงสักกับป้านะกูกากับปาระขาดึงเสกปังองอ่ะนี่มันนะวันนี้นายนักกับปาระก็กูกานี่มันอีส่งให้ขับทางตาเดียกันนะอารมณ์สักนิดก็ตาเดียจีมังันเสกเชิงสังสังดักพาจังกับเบลกับปนังก็ตาดักที่เบลพาจังจุดจุดตรงไอ้ปังมากูกานี่มันนะอารมณ์สักนิดตาเดียกันนะยันอารมณ์สักนิดก็ตาเดียทางนี้วิญญาณนี้ก็ดังแล้วก็กลับทะเลมันนะอีโซโตเสียดังบังกุกกะนี่มากันเลยอันนี้เป็นสัตว์ส่วนนี้ก็ทำไม่ดังบังกุกกะนี่มากันเลยซึ่งอันซึ่งยานนิโกนึกัสขนาดตามันนะฮะกงเกกปังขาดึงเสกปังอาบะกาวราดีกปังฮาร์เดนบุกปะพอชิสักวันเกณฑ์สมอดเดนบุกปะองอาญาณันกุกกะกปะรองอาเนี่ยอันใดกุกกะกปะรองนายขบังจับทันชิเอกลาไม่ก็เพียกลานุกตังโคนุกตังโคเพียกลามีสกนังกับปังเดนนุกตังโคมีทุเรกานามีรกามีสุนัขนามีรกาอันเดบเดนกุกกะกับปังเดนจักทังชินบุกโคเพียกลากับปังเพนันังจักอันเชงเรียงอันสันนิบะนุกตังนังโคเดอาพาชินมันเดรังเพียกลาจุดทนค่ะอันเดบยากุกกะกับปานีนุกโคเดยากุกกะกับปานทางจักทางชินเพเอกาลาเนี่ยมากันนะเพเอกาลาหน้าโฮเดมามึงสรุปบ้างรับปานี
ตรงเจ้าค่ะพันจะไปตรงเจ้าค่ะจะทางทิ้งลูกโคเอกันละไอ้มาหนึ่งนั่นเองอันเช่นนั่นเองสมัยนั้นนกดังคนหนึ่งอันเช่นนั่นเองสมัยนั้นรู้ตาบุษย์ยังคนนั้นยาเขาเนี่ยมาทำให้ตาบุษย์สบวนกับนับดวงฮะสบวนบุษย์คลาชีสบวนบุษย์คลุกบุงฮะบุษย์ขึ้นกับนับดวงฮะอังกับบุษย์ขึ้นกับนับเนี่ยฮะอันนี้ยาเขาเนี่ยสมัยนั้นนกดังคนนั้นเองอันเดียบดักสายสมัยอบะนกดังโคเอกันละมันเนี่ยดักสายสมัยอบะนกดังโคเดพี่เอกันละมันเนี่ยไม่ใครนกดังโคพี่อะอันซึ่งยาสาส่วนคนยาติเพียนสมัยเดกุ้งเกยกับปะจังกิทางานชีพี่เอกันละแต่มันนะเรื่องงานนังชีองนั่นมันนะองค์กิจกับปะข้าวนังชีชงเดียวนังชีนกดังโคพี่เอกันละมันนะวันนี้มันยังมีเรื่องก็ซะแต่อารมณ์งั้นยังขังกับป้าอาชามุกสกัดนักตัดเสียงที่สกนังกับป้าละนกทางคนกับป้องงั้นอันเดียบกุกกังกับป้าละจากทางเชนนกทางก็เปียกันละอันที่สกังเชนนกทางกันนั้นยังมุนโดยละนกทางเชสันมุนโดยคงนั่งกับตามันนกทางลงใจกันสมัยเด็กนกทางมีสุนัขนานีอิสุนิคัปทาโคสกีเอ็นานีอิสุบิเอ็นดงจักรจันมุนโดลีมามุงซาลบังมังรักนาบลักนาตะมันจามันอันที่สักการเทียนนกตังกันนั่งนั่งนี่นกตังอันที่มีนกตังอะไรไม่ได้กับนกตังเนี่ยรักก้าวมันกับนกตังเนี่ยมาพี่กับรักมันกับนกตังเนี่ยกิสกนังกับมันกับกิสกนังกับพากับองค์เนี่ยมากุกกากับมันกับกุกกาพากับพากับกุกกากับเดี๋ยวจังคงเนี่ยวันนี้มันอันเช่นนกดังโคประดับนาเดย์อันที่กิสกนังกับมีสุนัขเห็นกับสุนัขรำมาคุริกับอันเช่นองค์นั้นเป็นอันเดียนอยากพลังสักการ์จีน่าอิสุนิพัฒนีองค์ชินะยาสมโยงหิดโคเดรงอัศวันแบบสังอันเชียบสังชาเดนีฉันจะมาดูกันทำตรงจอมตรงใจกันสมโยเดอิสุนคุณมาเชลเลอันเชียยาทุกมันก็มาสัตนะอันเชียนั่นเชียกลัวน้องคุณมาเชลนะมาโรอันเชียสรุปนะสมัยครานะอันทั้งนี้นกทางนังโคนกดังนังโคยาเตียนนะนั่นนี่นกดังโครักเงี้ยนักศึกกันนังกับปากตานกดังโครักกระป๋องเงี้ยมั้งกุกกากับปากตาพี่กาเลนามะนกดังโครักนาเดนักทางนักศึกกันนังกับปากชินานังเงี้ยมีสุนัขเห็นกับป้าสงอารามาคุยกับป้าของเชียงใหม่